보건당국은 중동 지역을 다녀오거나 주변에 중동 여행 경험이 있는 사람과 접촉한 뒤 발열과 기침 증상이 나타나면 즉각 지역 보건소 등에 신고해달라고 밝혔습니다. 또 메르스 감염이 의심되면 중동 여행 경험이나 또 환자와의 접촉 등의 사실을 의료진에게 반드시 알려달라고 당부했습니다. 신윤정 기자가 보도합니다. 메르스의 가장 대표적인 증상은 발열입니다. 메르스 환자와 접촉한 지 빠르면 이틀, 늦으면 14일 안에 37.5도씨 이상 오를 경우 감염이 의심되는 겁니다. 기침과 호흡곤란 등이 함께 오기도 하고 메스꺼움, 근육통이 동반되기도 합니다. 메르스의 감염 경로는 아직 명쾌하게 밝혀지진 않았지만 세계보건기구 등은 사우디아라비아에서 단복 낙타와 접촉해 감염되는 것으로 추정하고 있습니다. 보건당국은 중동 지역을 다녀오거나 중동 여행 경험이 있는 사람과 접촉한 뒤 발열과 기침 증상이 나타날 땐 신고해 줄 것을 당부했습니다. 메르스의 초기 증상은 발열과 기침입니다. 이러한 증상이 있는 경우 메르스 한라인 지역 보건소 등 보건당국에 신고를 해주시기를 부탁드립니다. 전문가들은 국내에서는 손 씻기를 철저히 하는 게 필요하다고 지적합니다. 공공장소에 메르스 환자의 타액이 묻어 있을 수 있으니 외출 뒤 손 씻기는 반드시 지켜야 할 요령입니다. 우리가 기침이나 재채기를 할 때는 이 비말이 많이 튀지 않도록 휴지나 손수건으로 반드시 가리고 그리고 이제 그 마스크를 좀 착용을 하는 그런 그 수칙을 잘 지키시는 것이 중요합니다. 메르스 감염자가 빠르게 확산되는 데는 보건당국뿐 아니라 중동 여행 사실을 의료진에게 알리지 않은 채 접촉자를 늘린 환자의 책임도 있는 만큼 자발적인 환자의 신고도 중요하다는 지적입니다. YTN 신윤정입니다.